నెయ్యి చాలు. సూపర్ సూపర్గా ఉంది ఫ్రెండ్స్. అనకాయల పచ్చడి. ఇది సగ్గుబియ్యం వడ, ఒబ్బట్టు, గీ, పలావు, తర్వాత ఒబ్బట్టు రసం, పెరుగు పచ్చడి, నెక్స్ట్ వైట్ రైస్, నా ఫేవరెట్ వేరుశనక్కాయల పచ్చడి. ఇవన్నీ రెడీ చేసి నాకు భోజనం పెడుతుంది మా చెల్లిలో. కోడి బెల్ల, ఇవన్నీ నాకు ఇష్టమైన ఐటమ్స్ అని అరేంజ్ చేసి ఈరోజు భోజనానికి పిలిచింది. సో బ్రదర్స్ ని సిస్టర్స్ పిలుస్తారు. సో తనకి నేనే బ్రదర్ నేనే సిస్టర్ కాబట్టి నన్ను పిలిచింది. ఫుడ్ అయితే చాలా టేస్టీగా ఉంది. నేను టేస్ట్ చూసాను. ఒబ్బట్టు, ఇది కూడా వడ చాలా డిఫరెంట్ గా ఉంది, చాలా బాగుంది. రెసిపీ చేసి యూట్యూబ్ లో వేయి, చాలా మందికి యూస్ఫుల్ అవుతుంది.